頭前有講到，就係假使你做得分佢兜做得看著客家話，看著英文，看著就係華語，做得對𠊎俚來了解這個語言，其實更加有幫助，更加有𢯭手到。故所其實這下講个觀念，就係語言景觀个觀念，語言景觀。就係講語言毋單淨係聽得著、講得著，還有讀摎寫，因為這正係語言个全方面，乜係語言傳承會成功个原因。故所像𠊎俚臺大客家社一開始係臺大學生委員會有邀請𠊎兜去寫客語版个選舉个公報，故所就有發到，就係假使你係這個學校个人，就會收到信，然後就會看到客語版本个、原住民版本个、華語版本个、學老話个版本个、英文版本个都有。啊，該一開始來推動个時節，其實有兜人就會講𠊎看毋識， 聽毋識。 𠊎係客家人，𠊎乜看毋識。毋過乜有人講，第一擺因為這件事情，𠊎知得客家有文字。故所對𠊎俚現代啊，因為生活過到當遽，𠊎俚來學習語言个時節，假使真个無聽摎講个環境，對𠊎俚來講，做得看著係當重要个事情。看著過後就做得自家來學，自家來寫。故所這係語言景觀對𠊎俚來講，做麼个認為愛推動，至少佢知得，有客家个文字，該佢想愛學个時節，佢做得有系統性个來學習這個語言，也乜𠊎兜做麼个後來乜會自家煞猛來推動，恁樣看得著語言，毋單淨聽得著、講得著，還有看得著語言个原因。 聽講恁仔个事情，頭先講个用客話書寫个文字，在臺大乜造成一個大家个討論，這件事情對學校个反應係好抑係壞？ 其實就係有好乜有壞啦。其實交流版項就做得看著真个有人在該冤家，有人真个會講，你做得講人話無？哦，聽起來就當發譴呢。客家話乜係人話，還係國家語言，係國家制度个話，故所就會同佢討論啦。毋過至少這個族群个語言个問題有分佢看著，看著正有討論，係無原本老實講，𠊎俚在該學校裡肚，除忒你特別去上課以外，其實你無麼个機會聽著本土个語言，聽著个都係華語，然後大家去學日文、德文，像𠊎自家乜學日文啦，就係乜想愛學啦，毋過就係無機會看著本土个語言，故所冤家乜好事情，毋過心情會有一息息个壞定定。